자기, 뭐해? 아니, 나 거실에서 TV 보고 있는데 방에서 자꾸 이상한 소리가 들리는 거야. 아니, 근데 내가 방 문을 열고 들어오니까 이상하게 그 소리가 안 들리네? 자기 뭐 했어? 아니, 약간 좀 앓는 소리 같은 거 들렸었는데. 어디 아팠어? 어디 부딪힌 거야? 그냥? 그냥 소리가 아니었는데 약간 좀 되게 앓는 소리에다가 아파하는 그런 소리였는데. 괜찮은 거 맞아? 응? 왜 민망해하고 그래? 아픈 거 아니었어? 아, 괜찮아? 음, 어디 봐봐. 가까이 와봐. 머리에 열 나는지 좀 보려고. 아, 이상하다. 머리에 열은 안 나는데. 그냥 머리 박아서 나는 소리였어? 음, 그렇구나, 자기. 자기 많이 아팠어, 머리? 아니, 머리에 혹 났는지 보려고. 그 정도로 이상한 소리 날 정도면은, 이렇게 머리에 혹 났는지 봐야 될 거 아니야. 강하게 박힌 거 아니야? 응? 뭘 몰라야. 일로 와봐. 음, 혹은 안 났네. 자기, 솔직하게 말해봐. 솔직히 이상한 짓 했지. 왜 모르는 척이야, 자기. 아니, 어디 부딪혔는데 부딪힌 자국도 없고, 음, 그 소리가 되게 오묘했거든. 뭔가 아픈 것 같기도 하면서도, 이렇게 좀 되게 기쁜 그런, 기뻐하는 것 같기도 하고, 아픈데 기쁨과, 기쁨과 희열이 같이 느껴지는 그런 거 있잖아. 그런 게 자기한테서 느껴졌었어. 왜 그런 걸까? 우리 자기는 음, 어디 아프면 아야 하면서 이렇게 나부터 부르는데 이상하게 오늘따라 나를 찾지도 않고 아픈데 왜 그런 거야? 응? 자기 진짜 오늘따라 수상하다. 다른 거 했지? 다른 게 뭐냐면은 글쎄 어른들이 하는 그런 거 한 거 아니야? 나한테는 솔직하게 얘기해도 되는데. 자기 입으로 말하기가 좀 그래. 아, 그게 뭘까? 자기 입으로 말해주면 안 돼? 나 진짜 너무 궁금해서 미칠 것 같아. 이거 못 들으면 오늘 잠도 못 자겠다. 응? 우리 자기 혼자서 뭐 했어? 뭐가 짓궂어? 혼자서 뭐 했는지 나한테 조금만 얘기해 줄래? 내 귀에다가 속삭여도 되니까. 뭘 알고 있어? 내가 뭘 알고 있는데. 모르겠는데? 응? 뭘 말했을까, 자기가? 응? 뭐 했을까? 왜 곤란한 표정 지어? 내가 거실에 있는 거 다 알면서도 그런 소리 내놓고 뭘 봐줘야. 요즘에 좀 부족했나봐, 자기. 왜 그렇게 혼자 해결하려고 해. 내가 있는데. 조금 자존심 상한다. 응. 나 요즘에 일찍 잤어? 아, 진짜? 왜? 오늘은 그러면 일찍 자지 말까? 일찍 안 자고 자기. 내가 놀아줄까? 응? 자기, 혼자 많이 힘들었구나. 오늘은 내가 자기 혼자 많이 힘들어했던 거 다 풀어줄게. 응.
그러니까 나 있을 때 혼자서 그렇게 해결하지 마.